హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంకేకే ఎడిట్స్. ఈరోజు నేను ఒక ఇంట్రెస్టింగ్గా ఉండే ఒక క్రేజీ యాప్ గురించి అయితే చెప్పబోతున్నాను. ఫ్రెండ్స్, మనం ఇట్లా ప్లే స్టోర్ అనే యాప్ని డౌన్లోడ్ చేసుకుని దాంట్లోని మన సెర్చ్ బాక్స్లో సెర్చ్ చేయాలి ఫ్రెండ్స్. అది బీట్ సింక్ అని టైప్ చేస్తే బీట్ సింక్ అని దాన్ని డౌన్లోడ్ చేసుకుని ఫ్రెండ్స్. తర్వాత బ్యాక్ సైడ్కి వచ్చాను ఫ్రెండ్స్. అది బీట్ సింక్ అని మనం స్క్రీన్ మీద వస్తుంది ఫ్రెండ్స్. బీట్ సింక్ ఓపెన్ చేయండి ఫ్రెండ్స్. దాని ఇంటర్ఫేస్ అయితే వస్తుంది. నాకు నెట్ స్లో ఉంది. బీట్ సింక్ ఫ్రెండ్స్, దీని ఇంటర్ఫేస్ అయితే ఇలా ఉంటుంది. ప్లస్ ఐకాన్ పైన క్లిక్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం ఒక 5 ఫొటోస్ సెలెక్షన్ చేసుకోవచ్చు ఫ్రెండ్స్. మనకి ఎన్ని కావాలి దాన్ని సెలెక్ట్ చేసుకుని ఫ్రెండ్స్ నెక్స్ట్ బటన్ పైన క్లిక్ చేసి మనం ఫస్ట్ కానీ చూద్దాం ఫ్రెండ్స్. అయితే అవి చూసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మనకి ఎఫెక్ట్స్ అయితే ఎలా నేనైతే కాపీరైట్ గురించి సౌండ్ తగ్గించేస్తాను ఫ్రెండ్స్. మనకి ఎలా కావాలితే అలాగా స్టార్ మార్క్ అని, జూమ్ అవడం అని, షేక్ ఎఫెక్ట్ అని అలా చాలా రకరకాలుగా ఉంటాయి ఫ్రెండ్స్. నేనైతే ఒకటి చేసి చూపిస్తాను ఫ్రెండ్స్. మళ్ళీ ఇది కాల్ మీ డీజే, స్వీట్ లైను, కాల్ మీ డీజే అలాంటివి చాలా ఉంటాయి ఫ్రెండ్స్. నేను ఒకటి చేసి చూపిస్తాను ఫ్రెండ్స్, మంచి చూసి. ఇలాంటి ఎఫెక్ట్స్ చాలా బాగుంటాయి ఫ్రెండ్స్. ఈ యాప్ మాత్రం ఇన్స్టాల్ చేసుకోండి ఫ్రెండ్స్. మీరు చాలా బాగుంటుంది, చాలా బాగా యూజ్ అవుతుంది కూడా. అన్ని ఎఫెక్ట్స్ బాగుంటాయి ఫ్రెండ్స్. నేను ఒకటి మీకు అది కూడా నేను ఒకటి చేసి చూపెడతాను ఫ్రెండ్స్. లవ్ అగైన్ అన్నాను కదా ఫ్రెండ్స్. దీన్ని ఇక్కడ సేవ్ బటన్ మీద క్లిక్ చేసుకుని లోలో పెట్టుకుని ఓకే చేసుకుంటే మనకి ఎక్స్పోర్ట్ అయిపోతుంది ఫ్రెండ్స్. నేను ఎక్స్పోర్ట్ చేసుకున్నాను కాబట్టి బ్యాక్ మళ్ళీ ఫ్రంట్కి వచ్చి దీన్ని కైన్ మాస్టర్ సాంగ్ గట్రా చూడండి ఫ్రెండ్స్. కైన్ మాస్టర్ మీద క్లిక్ చేసి ద ప్రాజెక్ట్ విల్ బీ ఓపెన్ ఇన్ ద కైన్ మాస్టర్ యాప్, ప్లీజ్ ఫినిష్ యువర్ వర్క్ ఈజ్ యూ ఆర్ యూజింగ్ ఓకే నొక్కాలి ఫ్రెండ్స్. ఓకే నొక్కిన తర్వాత మనదే లేటెస్ట్ కైన్ మాస్టర్ అయితే దాంట్లోకి వెళ్తుంది. లేకపోతే మా వెర్షన్ అయితే దాంట్లోకి డౌన్లోడ్ అవ్వదు ఫ్రెండ్స్. ఇప్పుడు నేను డౌన్లోడ్ చేసుకుంటున్నాను. డౌన్లోడ్ అని క్లిక్ చేశాను. డౌన్లోడ్ అవుతుంది నాకు. ఇన్స్టాల్ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు బ్యాక్ వచ్చి ఇది చూద్దాం ఫ్రెండ్స్ ఎలాగైందో కైన్ మాస్టర్లో. ఇంకొంచెం చూడండి ఫ్రెండ్స్ ఎలా ఉందో. ఇప్పుడు నేను బాగా సాగదీయడానికి రావట్లేదు కానీ క్లిక్ చేసి క్లిప్ గ్రాఫిక్స్ ఇంకోండి ఫ్రెండ్స్. మనకి ఎలా కావుతా అలా ఇలా చూడండి ఫ్రెండ్స్. ఇన్ని ఎఫెక్ట్స్ ఉన్నాయంటే 21 ఉన్నాయి ఫ్రెండ్స్. చాలా బాగున్నాయి. 21 ఎఫెక్ట్స్ ఉన్నాయి. మనకి ఎలా కావాలితే అట్లా పెట్టుకోవచ్చు. చాలా బాగున్నాయి ఫ్రెండ్స్ దీంట్లో. ఓకే ఫ్రెండ్స్, ఓకే ఇంకా బ్యాక్ వచ్చేస్తున్నాను. ఎడిట్స్ గురించి ఎంకేకే ఎడిట్స్ని ఫాలో అవ్వి సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ఆల్ అని క్లిక్ చేసి కామెంట్ పెట్టండి ఫ్రెండ్స్. సపోర్ట్ చేస్తే నీకు ఇలాంటి మంచి వీడియోస్ని మీ ముందుకు తీసుకొస్తాను. థ్యాంక్ యూ.